أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މި ސިލްސިލާގަ ރަމަޟާން މަސް އައުމުގެ ކުރީގަ ވާހަކަ ދައްކަމުން ގެންގޮސްފަ ވާނެ މި އުއްމަތުގެ ބައެއް ސަލަފްވެރި ބޭކަލުންގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން. ގާތްގަނޑަކަށް 11 ވަރަކަށް 12 ވަރަކަށް ބޭކަލުންނާ ބެހޭގޮތުން އަޅުގަނޑުމެން މިހާތަނަށް ވާހަކަ ދައްކާފަ ވާނެ. މިރޭވެސް އަޅުގަނޑުމެން ހަމަ އެފަދަ ޝަޚްޞިއްޔަތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާނަން. އާދެ، ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ކުރީގަވެސް ހަމަ ހަނދާން ކުރަމުން އައި ގޮތަށް، މި ބޭބޭކަލުންގެ ޙަޔާތްޕުޅުގެ ވާހަކަތައް އަޅުގަނޑުމެން ދެނެގަތުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ، ހަމައެކަނި ވަގުތުކޮޅެއް ހޭދަކޮށްލުމެއް ނޫން، ނުވަތަ މުނިފޫހި ފިލުވާލުމެއް ނޫން، ނުވަތަ ވާހަކަތަކެއް އަޑުއަހާލައިގެން ހައިރާންވެ ގަތުމެއް ނޫން. މަޤްޞަދަކީ، އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން ޢަމަލު ކުރައްވާފައިވާ ގޮތް އަޅުގަނޑުމެންނަށް އެނގި، އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ތަބާވެވަޑައިގެންފައިވާ މިންވަރުން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެންގެ ޙަޔާތަށް އެފަދަ ބަދަލެއް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތަށް ހިތްވަރާ ބާރު ލިބިގަތުން. ޒަމާނަކީ މީސްތަކުން ހެޔޮކަމާ ދިމާޔަށް އައުމަށްވުރެ ބޮޑަށް ހެޔޮކަމާ ދުރަށް ޖެހެމުންދާ ޒަމާނެއް. ވަށައިގެން މިވާ ހުރިހާ ސަބަބުތަކެއް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ދުރުހެލިވުމުގެ ފަރާތަށް. މީސްތަކުން އީމާންކަމުގެ އަހުލުވެރިންނާ އަދި ދީނުގެ ބޮޑެތި ޢިލްމުވެރިންނާ މި އުއްމަތުގެ ސަލަފްވެރި ބޭކަލުން އެއީ ކޮންކޮން ބޭކަލުން ކަމެއް ދެނެ ނުގަނެވޭ އިރުގަ ނުވަތަ ހަނދާން ނުހުންނަ އިރުގަ، ދުނިޔޭގަ ތަފާތު ހުނަރުތަކާ ކަންކަމުގަ މަޝްހޫރުވެފައިވާ ފަރާތްތައް އެއީ މަޤުބޫލު ފަރާތްތައް ކަމުގަ ބެލެވި، އެބައިމީހުންގެ ސީރަތު ނުވަތަ ހިސްޓްރީ ވަރަށް ރަނގަޅަށް ދަނެ، އަދި ހަމަ އެހެންމެ އެމީހެއްގެ އެންމެހާ ވަނަވަރުތައް އަޅުގަނޑުމެންގެ ދާދެ ތުއްތު ތުއްތު ކުދިންނަށްވެސް އެނގި، އަދި އެކުދިންގެ ހެދުން އެޅުމާ، އެންމެ ކުޑަމިނުން ބޮލުގެ އިސްތަށި ކޮށާ ގޮތްވެސް ނުވަތަ އިސްތަށިގަނޑު ބަހައްޓާ ގޮތްވެސް އެފަދަ ޝަޚްޞިއްޔަތަކާ އެއްގޮތް ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ޒަމާނެއް ޒަމާނެކޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް އިޤްތިދާވާން، އެ އިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ރުޖޫޢަވާން އެދޭ ފަރާތަކަށް އޮތީ މި އުއްމަތުގެ ސަލަފްވެރި ބޭކަލުން، އެ ބޭކަލުންގެ ޙަޔާތްޕުޅު ހޭދަކުރެއްވި ގޮތާ، އެ ބޭކަލުންގެ ސީރަތުން އަޅުގަނޑުމެންނަށް ކޮންމެވެސް މިންވަރެއް ލިބިގަތުން. އާދެ، މިރޭ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ހަމަ އެހެން ރޭތަކުގަވެސް ބުނެވި ގޮސްފައިވާ ފަދައިން، މި އުއްމަތުގަ އުފެދުނު އެތައް ބޮޑެތި ޢިލްމުވެރިންތަކެއް، އެތައް ވަރަޢަވެރި ބޭކަލުންތަކެއް، އަޅުވެރި ޒާހިދު ބޭކަލުންތަކެއްގެ ތެރެއިން ބޭކަލަކާ ބެހޭގޮތުން. އަޅުގަނޑުމެންނަށް މިފަދަ ސިލްސިލާ ކިތަންމެ ދިގު މުއްދަތަކަށް ހިނގި ކަމުގަ ވިޔަސް، މި އުއްމަތް ދެކިފައިވާ މަތިވެރި، ދީންވެރި، އަޅުވެރި، ޢިލްމުވެރި، ޒާހިދު ބޭބޭކަލުންގެ ލިސްޓު ހަމައެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ކޮންމެސް ވަރެއް އިޚްތިޔާރު ކޮށްލައިގެން، ކުރިން ދެންނެވި މަޤްޞަދަށްޓަކާ ޛިކުރު ކުރެވޭތޯ ބެލުން. އާދެ، މިރޭ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ އަލްއިމާމް ސުފްޔާން އައްޘައުރީއާ ބެހޭ ގޮތުން. ސުފްޔާނު އައްޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ތަފްޞީލުކޮށް ވާހަކަތަކެއް އަޑުއަހާފަ ނެތްކަމުގަ ވިޔަސް، ޢާއްމު ގޮތެއްގަ މީސްތަކުންގެ ތެރޭގަ ވަޢުޡުގެ ނަޞޭޙަތްތައް، ވަޢުޡޭ އަޅުގަނޑު މިދެންނެވީ މިސާލަކަށް މަރުގެ މަތިން، އާޚިރަތް ދުވަހުގެ މަތިން، ސުވަރުގޭގެ މަތިން ނުވަތަ އެނޫން ވެސް އަޅުގަނޑުމެންނަށް ވަޢުޡު ގޮތުގަ ކިޔާދެވޭ ދަރުސްތަކުގަ ވަރަށް ގިނަ ފަހަރަށް އެކަލޭގެފާނުގެ ނަންފުޅު ޛިކުރު ކުރެވޭނެ ބޭކަލެއް. އޭގެ މާނަޔަކީ، ދެންހުރި ދަރުސްތަކުގަ އެބޭކަލެއްގެ ވާހަކަ ޛިކުރު ނުކުރެވޭކޭ ނޫން. އެކަލޭގެފާނަކީ ނުވަތަ އެބޭކަލަކީ އެއީ ޢިލްމީ މައިދާނަށް ބަލައިފިކަމަށްވާނަމަ، ހުރިހާ ދިމާލަކުން މަޝްހޫރު ބޭކަލެއް. ޙަދީޘް ޢިލްމުގަ ސުފްޔާނު ޘައުރީއަކީ މަޝްހޫރު ބޭކަލެއް. އަދި ބޮޑު ޙަދީޘް ޢިލްމުވެރިއެއް. އޭގެ އިތުރުން އަޅުގަނޑު މި ދަރުސްތަކުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަމުން ގެންގޮސްފަވާނެ. ޙަދީޘް ޢިލްމުގަ އަމީރުލް މުއުމިނީން، އަޅުގަނޑުމެން އަމީރުލް މުއުމިނީން މި ކިޔަނީ މުއުމިނުންގެ ޚަލީފާ ކަމުގެ މަގާމުގަ ތިއްބެވި ބޭކަލުންނަށް. އެހެންނަމަވެސް، ޙަދީޘް ޢިލްމުގަ އަމީރުލް މުއުމިނީންގެ ލަޤަބު ލިބުމަކީ އެއީ އެންމެ މަތީ މަޤާމް ޙަދީޘް ޢިލްމުގަ. އެބޭކަލަކީ ތެދުވެރި ޘިޤައެއްކަން، ޙުއްޖަތެއްކަން ބަޔާންކޮށްދޭ އެންމެ މަތީ ލަޤަބު އެއީ އަމީރުލް މުއުމިނީން. މިސާލަކަށް އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ދަންނަވާފަވާނެ އޭގެ ތެރެއިން ބައެއް ބޭބޭކަލުންގެ ވާހަކަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފަސޭހަ ކަމާއެކުގަ ހަމަ ވަރަށް ފަސޭހައިން ވިސްނިގެން ދާނެ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲއާ ބެހޭ ގޮތުން ބުނެވިއްޖެ ކަމަށް ވާނަމަ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲއަކީ އަމީރުލް މުއުމިނީނެއް ޙަދީޘް ޢިލްމުގަ. އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ، މި ސިލްސިލާގެ ތެރޭގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާނެ. ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ ތާބިޢީ ބޭކަލެއް ނޫން. އެކަލޭގެފާނުގެ ބައްޕާފުޅު ހިމެނިވަޑައިގަންނަވަނީ ހަގު ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ. ހަގު ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅު ހިމެނިވަޑައިގަންނަވަނީ. ކާފާފުޅަކީ ބޮޑެތި ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް މަސްރޫޤު. ބައްޕާފުޅަކީ ވެސް ޙަދީޘް ޢިލްމުގެ ޢިލްމުވެރިއެއް. އެހެންވީމާ، އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނަށް ފުރުޞަތު ބޮޑުވެގެން ދިޔަ ޢިލްމީ މައިދާނަށް ޢިލްމުގެ ތެރެއަށް ނިކުމެ ވަޑައިގަންނަވަން. އެހެންނަމަވެސް، ދެންމެ މި އިޝާރާތްކުރި ބަސްކޮޅުތަކުން ތިބޭފުޅުންނަށް އެނގެން ދާނީ، އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ އެއީ ތާބިޢީ ބޭކަލެއް ނޫންކަން. އެހެންނަމަވެސް އެއީ ތަބަޢު ތާބިޢީން ނުވަތަ އަތްބާޢު ތާބިޢީންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އުފަންވެވަޑައިގަންނަވަނީ ކޫފާގަ، އެއީ ޢިރާޤު ކަރަ. ސުލައިމާން ބުން ޢަބްދުލް މަލިކުގެ ދުވަސްވަރުގަ އަޅުގަނޑުމެން ކުރީގަ ވަރަށް ގިނައިން އެކި އެކި ބޭކަލުންގެ ވާހަކަތައް ދައްކަމުން ދިޔައިރުގަ މި ޚަލީފާއިންގެ ވާހަކަ ވާނީ ޛިކުރު ކުރެވިފަ. ގާތްގަނޑަކަށް 97 ވަނަ އަހަރު، ހިޖުރައިން 97 ވަނަ އަހަރުގަ އުފަންވެވަޑައިގަންނަވަނީ. އެހެންވީމަ، ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެއީ ތާބިޢީ ބޭކަލެއް ނޫން. އެހެންނަމަވެސް އެއީ އަތްބާޢު ތާބިޢީންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ މަޝްހޫރު ބޭކަލެއް. އެކަލޭގެފާނުގެ ޝޭޚުންނަށް ބަލާއިރުގަ ވަރަށް ގިނަ އަދަދެއްގެ ޝޭޚުން ޛިކުރު ކުރެވިފަވޭ. ބައެއް ފަހަރު ބުނެވޭ ގޮތުން ވިއްޔާ އެތައް ހާހަކަށް އަރައިގެންދޭ އެކަލޭގެފާނުގެ ޝޭޚުންގެ އަދަދު. މާނައަކީ އެބޭބޭކަލުންގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންނެވި ބޮޑެތި އުސްތާޛުންގެ އަދަދު ހާހުން މަތީގަ އުޅެނީ. އެހެންވެއްޖެ ކަމަށްވާނަމަ، ދަރިވަރަކީ ކަމަށް އަހުލުވެރި، ފަންނުވެރި ބޭކަލެއް ކަމުގަ ވެގެންދާނެ. މިގޮތުން އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲގެ އަރިހުން ޙަދީޘް ޢިލްމު އުނގެނިވަޑައިގެން، އެކަލޭގެފާނުގެ އަރިހުން ދަސްކުރައްވާފަ އެބަވޭ އެކަލޭގެފާނުގެ ބައެއް އުސްތާޛުން. މާނައަކީ، ކުރީގަ އުސްތާޛުން ގޮތުގަ ތިއްބަވާފަ، ކިޔަވައިދެއްވުމަށްފަހުގަ، އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ޢިލްމުވެރިވަޑައިގެންނެވީމާ، ދެން އެކަލޭގެފާނުގެ ޢިލްމުގެ ބޮޑުކަމަށްޓަކާ، ކުރީގެ އުސްތާޛުން ވަޑައިގެން އެކަލޭގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންފަވޭ. އެކަލޭގެފާނުގެ އަރިހުން އައިސްފަވޭ، ތިމަން ކަލޭގެފާނު 300,000 ޙަދީޘް ދަސްކުރެއްވީމު. އަޅުގަނޑު ކުރީގަ ތިބޭފުޅުންނަށް ހަނދާންކޮށްދީފަ ވާނެ މިތާނގަ ޙަދީޘް އެނގުމުގެ މާނައަކީ ނުވަތަ ޙަދީޘެކޭ އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން ނުވަތަ ޙަދީޘް ޢިލްމުގެ ޢިލްމުވެރި ބޭކަލުން އެ ވިދާޅުވަނީ މިހިން އޮންނަ މަތްނަކަށް ނޫނޭ. މާނައަކީ އަޅުގަނޑުމެން މި ކިޔާ ލަފްޒަކަށް ނޫނޭ. المسلم من سلم المسلمون من لسانه ويده. އެޔަކަށް ނޫނޭ ޙަދީޘް އެބޭކަލުން ވިދާޅުވަނީ. އެބޭކަލުން ޙަދީޘޭ ވިދާޅުވަނީ، އެބޭކަލުންނާ ހަމަޔަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެ ދެމެދުގަ ހިމެނިވަޑައިގަންނަވާ ޢިލްމުވެރި ނުވަތަ ކޮންމެ ޖީލެއްގެ ބޭކަލުން ޛިކުރު ކުރެވޭ ގޮތުގަ. އެހެން ގޮތަކަށް ބުނާނަމަ، ޙަދީޘްގެ ސަނަދު ނުވަތަ ސިލްސިލާ އެނގިވަޑައިގަތުމުގެ މައްޗަށް އެބޭކަލުން އެއީ ޙަދީޘެއްކަމަށް ވިދާޅުވާނެ. އެހެންވީމާ، ލަފްޒު ނުވަތަ ޢިބާރާތްކޮޅު ނުވަތަ މަތްނު އެނގުމުގެ ކުރީގަ އެބޭކަލުން ދެނެގަނޭ އެބަ އޭގެ ސިލްސިލާ ނުވަތަ ސަނަދު. އެ ސަނަދުގެ މައްޗަށް ބިނާވެގެން އެ ޙަދީޘާ މެދުގަ އެބޭކަލުން ގޮތް ކަނޑައަޅުއްވާނެ. އެހެންވީމާ، 300,000 ނުވަތަ 3 ލައްކަ ޙަދީޘް އެނގިވަޑައިގަންނަވާ ބޭކަލެއް ގޮތުގަ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ވެވަޑައިގެންނެވި. އަޅުގަނޑުމެންނަށް ފެންނާނެ، ޙަދީޘް ޢިލްމުގެ ފޮތްތައް ބަލާލައިފި ކަމަށް ވާނަމަ، މަޝްހޫރު ފޮތްތަކަށް އަޅުގަނޑުމެން ޖެހިލިޔަސް، މިސާލަކަށް، ބުޚާރީއާ މުސްލިމް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވިޔަސް، އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲއަކީ އެ ހުރިހާ ބޭކަލުން ވެސް އެ ބޭކަލެއްގެ ފަރާތްޕުޅުން ރިވާ ކުރައްވާފައިވާ ޗޭނުގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ އެންމެ މަޝްހޫރު އެއްބޭކަލެއް. އާދެ، ދަރިވަރުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އެކަލޭގެފާނަށްވުރެ ބޮޑެތި ބައެއް ބޭބޭކަލުން. މިސާލަކަށް، އަލް އައުޒާޢީ، އަޅުގަނޑުމެން ވާނީ މި ކުރީގަ އިމާމު އައުޒާޢީގެ ރަޙިމަހުﷲގެ ސީރަތު ކިޔަވާފަ. އެއީ މަޝްހޫރު ޙަދީޘް ޢިލްމުވެރިން އަދި ހަމަ އެގޮތަށް އެއީ އަމީރުލް މުއުމިނީން. އެކަލޭގެފާނަކީ ދޮށީ ބޭކަލެއް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲއަށްވުރެ. އެހެން ނަމަވެސް، އެކަލޭގެފާނުގެ އަރިހުން އުނގެނިވަޑައިގެން، އެކަލޭގެފާނަށްވުރެ ކުރީގަ އަވަހާރަވެވަޑައިގެންނެވި. އިމާމު ސުފްޔާނު ޘައުރީއަށްވުރެ ކުރީގަ އަވަހާރަވެވަޑައިގެންނެވި. އޭގެ އިތުރުން ޝުޢުބާ، ޝުޢުބާ ބުން ޙައްޖާޖު އަޅުގަނޑުމެން ވާނީ އެބޭކަލެއްގެ ސީރަތުވެސް މި ހަމަ މި މިސްކިތުގަ މި ސިލްސިލާގެ ދަށުން ކިޔަވާފަ. އޭގެ އިތުރުން ހިމެނިވަޑައިގަންނަވާ އަބޫ ޙަނީފާ ރަޙިމަހުﷲ. އަބޫ ޙަނީފާ ރަޙިމަހުﷲގެ ސީރަތުވެސް އަޅުގަނޑުމެން ވާނީ ކިޔަވާފަ. އަބޫ ޙަނީފާއަކީ ތިބޭފުޅުންނަށް އޮޅިވަޑައިގެން ނުވާނެ ފަދައިން ފިޤުހީ މަޝްހޫރު އެއް މަޒްހަބުގެ އިމާމް، ޙަނަފީ މަޒްހަބުގެ އިމާމް ނުޢުމާން ބުން ޘާބިތު ރަޙިމަހުﷲ. އޭގެ އިތުރުން ފަހުގެ ދަރިވަރުންނަށް ބަލާއިރުގަސް މަހާ މަޝްހޫރު ބޭކަލުން އެބަ ހިމެނިވަޑައިގަންނަވާ. އޭގެ ތެރޭގަ ސުފްޔާން ބުން ޢުޔައިނާ، މި ވަރަށް ޢާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ޙަދީޘް ޢިލްމުގަ ސަނަދުތަކުގަވެސް މި ދެ ބޭކަލުންގެ ދެ ސުފްޔާނުގެ ނަން، ސުފްޔާނު ޘައުރީއާ އަދި ސުފްޔާން ބުން ޢުޔައިނާޔާ، އެ ދެ ބޭކަލުންގެ ނަން ޛިކުރު ކުރޭ. ބައެއްފަހަރު ބައެއް މުޙައްދިޘުން ރިވާ ކުރައްވާ އިރުގަ ސުފްޔާންގެ ފަރާތްޕުޅުންނޭ އެހެން ޛިކުރު ކުރައްވާފަ ދޫކޮށްލައްވާފަ ހުރޭ. އެ ހިސާބުން އަޅުގަނޑުމެން ކަނޑައަޅަން ޖެހެނީ އެބޭކަލަކު ގެންގުޅުއްވާފަވާ އުޞޫލަކުން އެތަނުން ކޮން ސުފްޔާނެއްގެ ވާހަކަތޯ އެބޭކަލަކު އެ ޛިކުރު ކުރައްވަނީ. އޭގެ އިތުރުން އަބޫ ދާއޫދު އައްޠަޔާލިސީ، އެއީ އަޅުގަނޑުމެންގެ މަޝްހޫރު ޙަދީޘް ފޮތުގެ މުއައްލިފެއް ނޫން. އެހެނަސް މަޝްހޫރު ޢިލްމުވެރި ޢަބްދުﷲ ބުން މުބާރަކް، މީ ބޮޑެތި ޢިލްމުވެރި ޢަބްދުއްރަޙްމާން ބުން މަހްދީ، އިބްނު މަހްދީ ޙަދީޘް ޢިލްމުގަ ވަރުގަދަ ބޭބޭކަލުން. ހަމައެގޮތުން ޢަބްދުއްރައްޒާޤް އައްޞަންޢާނީ، އަބޫ ނުޢައިމް، ފުޟައިލް ބުން ޢިޔާޟް، މީ މަޝްހޫރު ބޮޑެތި ޢިލްމުވެރިން. މި ބޭބޭކަލުން ދަރިވަރުވެ ވަޑައިގެންފަ މިވަނީ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲގެ އަރިހުން. އޭގެ އިތުރުން ވަކީޢު ބުން ޖައްރާޙް، ވަކީޢަކީ އެއީ އިމާމް މާލިކުގެ އުސްތާޛެއް. ހަމަ އެގޮތަށް ރިވާވެގެން އައިސްފަވޭ އިމާމް މާލިކް ރަޙިމަހުﷲ، އަލް މާލިކީ މަޒްހަބުގެ އިމާމުވެސް ކިޔަވާ ވިދާޅުވި ކަމަށް އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲގެ އަރިހުން. ލޮބުވެތި އަޚުންނޭ، ފިޤުހުގެ މަޒްހަބެއް އެކަށައެޅި، އެ މަޒްހަބެއް ލިޔެވިގެން އައިސް މަޝްހޫރުވެފައިވާ ހަތަރު ބޭކަލަކު އަޅުގަނޑުމެންނަށް ޢާއްމު ގޮތެއްގަ މި ފެންނަނީ. އެހެނަސް އަޅުގަނޑު ކުރީގަ ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲއާ ބެހޭގޮތުން ވާހަކަ ދެއްކިއިރުވެސް ދަންނަވާފަވާނެ އިމާމް ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲއަކީ ވެސް ހަމަ ފިޤުހީ މަޒްހަބެއް އޮތް ބޭކަލެކޭ. އެހެން ނަމަވެސް ފަތްފުށްތަކުގަ ވަކިން ލިޔެވި، ވަކިން ދަރިވަރުންތަކެއް އުފެދިގެން މަޝްހޫރުވެގެން ގޮސްފަ ނުވަނީ. ހަމަ އެގޮތަށް އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ ވެސް ވަކި ފިޤުހީ މަޒްހަބެއް ނުވަތަ ވަރަށް ގިނަ ކަންކަމުގަ ފިޤުހީ ގޮތުން އަމިއްލަ ރައުޔު ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ފާޅުކުރައްވާފައިވާ މަޝްހޫރު ފިޤުހު ޢިލްމުވެރިއެއް. އެހެންނަމަސް އެކަލޭގެފާނުގެ މަޒްހަބުވެސް އެއްކަލަ ގޮތަށް ވަކިން ލިޔެވިގެން ދަރިވަރުންތަކެއް ވަކިން އެކަމަށް ޚާއްޞަވެފަ ނެތީމަ އަޅުގަނޑުމެންނަށް ފިޤުހީ މަޒްހަބެއް ގޮތުގަ ފެންނަން ނެތީ. އެހެންނަމަސް އަޅުގަނޑުމެން ފިޤުހު ފޮތްތައް ދިރާސާ ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ރައުޔުތައް ޛިކުރު ކުރައްވާފަވާތަން. މާނައަކީ، ވަކި މައްސަލައެއްގަ މިވެނި ގޮތަކަށް ވިދާޅުވާ ބޭކަލުންގެ ނަންފުޅުތައް އަންނަ އިރުގަ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲގެ ނަންފުޅު ޛިކުރު ކުރެވިފަވާތަން. އެކަލޭގެފާނުގެ ޢަޤީދާ އަޅުގަނޑުމެން ބޭކަލަކު އިޚްތިޔާރު ކުރާ އިރުގަ ވަރަށް މުހިއްމު ކަމެއް އެ ބޭކަލެއްގެ ސީރަތު އަޅުގަނޑުމެން ދެނެގަންނަ އިރުގަ އެ ބޭކަލަކީ އެއީ ކޮން ޢަޤީދާއެއްގެ ބޭކަލެއްކަން ދެނެގަންނަން. ސަބަބަކީ، މީސްތަކުންގެ ތެރޭގަ ތަފާތު ޢަޤީދާތަކުގެ އަހުލުވެރިން ވަނީ ފެތުރި ޢާއްމުވެގެން ގޮސްފަ. އެހެންވީމަ، އެ ބޭކަލެއްގެ ސީރަތު އަޅުގަނޑުމެން ކިޔަވާ އިރުގަ އެ ބޭކަލަކީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ ނުވަތަ އަޅުގަނޑުމެންގެ ޢަޤީދާގެ މަތީގަ ނުވަތަ ޞަޙާބީ ބޭކަލުންގެ ޢަޤީދާގެ މަތީގަ ތިއްބެވި ބޭކަލުންތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. މިސާލަކަށް، އެހެން ޙައްދު ފަހަނަޅާފައިވާ ނުވަތަ މަގުއޮޅިފައިވާ ފިރުޤާތަކުގެ އަހުލުވެރިންގެ ތެރެއިން މީހެއްގެ ސީރަތު އަޅުގަނޑުމެން ދިރާސާކޮށް، އެ މީހެއްގެ މަޢުލޫމާތު ލިބިގަންނަ ކަމަށް ވާ ނަމަ، އެއީ އަޅުގަނޑުމެންނަށް އޭގަ ނުބައި އަސަރުތަކެއް ކޮށް، އަޅުގަނޑުމެންނަށް އެކަމުގެ ސަބަބުން މަގު ގެއްލިގެން ދިޔުމަށް މެދުވެރިވެދާނެ ސަބަބެއް. ޢަބްދުއްރައްޒާޤް އައްޞަންޢާނީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިމާމް މާލިކާ އަދި އައުޒާޢީއާ އިބްނު ޖުރައިޖްއާ ޘައުރީއާ، ސުފްޔާނު ޘައުރީއާ މި ބޭބޭކަލުންނާ އަދި އޭގެ އިތުރުން މުޢައްމަރު ވިދާޅުވޭ، އީމާންކަމަކީ އެއީ ދުލުން އިޤްރާރުވުމާއެކު ނުވަތަ ދުލުން އެކަން ހާމަކުރުމާއެކު ޢަމަލު ކުރުމެއް. އަދި އީމާންކަމަކީ ގިނަވެ މަދުވާ އެއްޗެކޭ. މީ ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑުމެންނަށް ފެންނަން އޮންނާނެ ކުރީގެ ޒަމާންތަކުގަ ޚާއްޞަކޮށް ޚިލާފްތައް އުފެދިގެން ދިޔަ އިރުގަ ޢަޤީދާގެ ވަރަށް ބޮޑު މައްސަލައެއް މީސްތަކުންގެ ތެރޭގަ އުފެދި، އެއާ ގުޅިގެން ބައިބަޔަށް މީސްތަކުން އެޅެމުން ދިޔަތަން. އޭގެ ތެރެއިން އެއްކަމެއް އެ އީމާންކަމަކީ އެއީ ހަމައެކަނި ދުލުން ބުނެލާ ބަހެއްކަމުގަ ނުވަތަ އިޤްރާރުވެލާ އިޤްރާރެއްކަމުގަ ދެކޭ ދެކުމެއް. އެއީ ހަމަ ފިރުޤާއެއް. އެ ފިރުޤާގެ މައްޗަށް ނުވަތަ އެ މަޛްހަބުގެ މައްޗަށް ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު މިއަދުވެސް އެބަތިބި. މާނައަކީ ހަމަ އެ ޤަބޫލުކުރުމުގެ މަތީގަ. ހަމަ އެގޮތަށް އީމާންކަމަކީ ގިނަވެ މަދުވާ އެއްޗެއްކަމާ މެދުގަ ޚިލާފުވާ ފަރާތްތަކެއް. މާނައަކީ އެބައިމީހުންގެ ރައުޔަކީ އީމާންކަމަކީ އެއީ ގިނަވެސް ވާ އެއްޗެއް ނޫނޭ، މަދުވެސް ވާ އެއްޗެއް. މާނައަކީ ސީދާ އީމާން ވުމަށްފަހުގަ، އީމާންކަމުގެ ކަލިމަ އިޢުލާނު ކުރުމަށްފަހުގަ، ދެން އޭނަ ޢަމަލު ނުކުރިޔަސް، އޭނައަކަށް އީމާންކަމަކަށް ގެއްލުމެއް ނެތް. އަދި އޭނަ ކުރާ ހެޔޮ ޢަމަލަކުން އީމާންކަން އިތުރުވެ، އޭނަ ކުރާ ނުބައި ޢަމަލަކުން އޭނަގެ އީމާންކަން މަދުވެގެންނެއް ވެސް ނުދޭ. މީގެ ތެރޭގަ މުޢުތަޒިލީންނާ، މުރުޖިއީންނާ އެފަދަ ފަރާތްތައް ވަނީ މި އުއްމަތުގަ ފެނިގެން ގޮސް، މާނައަކީ މިދިޔަ ތާރީޚުގެ ތެރޭގަ. އެހެނަސް އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ ޞަޙާބީ ބޭކަލުންގެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީ ބޭކަލުންގެ، މި އުއްމަތުގެ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ތެރޭގަ މި ހިމެނިވަޑައިގަންނަވާ ބޭކަލުންގެ ޢަޤީދާގެ ބޭކަލެއް ކަމަށް ޢަބްދުއްރައްޒާޤު އެ ވިދާޅުވަނީ، ނަންތައް ވިދާޅުވުމަށްފަހު ވިދާޅުވަނީ، އެބޭކަލުން ވިދާޅުވަނީ އީމާންކަމަކީ އެއީ ދުލުން އިޤްރާރުވުމާއެކުގަ އަދި އެއަށް ޢަމަލު ކުރުމޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދުލުން އިޢުލާނު ކުރުމަކުން ހަމައެކަނި ނުފުދޭ. ތިމަންނައަކީ މުއުމިނެކޭ ހަމައެކަނި ބުނުމަކުން، ނުވަތަ މުއުމިނެއްގެ ނަން ކިޔައިގެން އިސްލާމީ މުޖްތަމަޢެއްގަ އުޅުމަކުން، އޭނާގެ ކިބާގަ ޢަމަލުތަކެއް އެބަ ހުންނަން ޖެހޭ. އެ ޢަމަލުތަކެއް ނުކޮށް ދޫކޮށްލުމުގެ ސަބަބުން އޭނާ ކާފިރުވެގެން ދާނެ ބައެއް ޢަމަލު އެބަހުރި. އޭގެ ތެރޭގަ ނަމާދު، ބައެއް ޢަމަލުތަކަކީ އޭނާ ކުރުމުގެ ސަބަބުން އޭނާ ކޮންމެ ގޮތަކަށް ބުނަމުން ދިޔަސް އޭނާ ކާފަރުވެގެން ދާނެ ކަންކަން. މިސާލަކަށް އޭނާ ކަނޑައެޅިގެން ﷲ ނޫން ފަރާތަކަށް ސަޖިދައަށް ތިރިވުން ފަދަ ކަންކަން ކުރުމަކީ އެއީ އެމީހާގެ ޢަމަލުގެ ސަބަބުން ދީނުން ބޭރުވެގެން ދާނެ ކަމެއް. އޭނައަކީ މުއުމިނެއް ކަމަށް ދަޢުވާ ކުރަމުން ދިޔަ ކަމުގަ ވިޔަސް. ހަމަ އެގޮތަށް އީމާންކަމަކީ ގިނަވެ މަދުވާ އެއްޗެއް. އީމާންކަން އަބަދުވެސް ހެޔޮ ޢަމަލާ ގުޅިގެން މަތިވެ އިތުރުވެގެންދާނެ، ގިނަވެގެންދާނެ. لِيَزْدَادُوا إِيمَانًا مَعَ إِيمَانِهِمْ. ޤުރުއާނުގަ އައިސްފަ، لِيَزْدَادُوا إِيمَانًا مَعَ إِيمَانِهِمْ. އެބައިމީހުންގެ އީމާންކަމުގެ ތެރެއިން އީމާންކަން އިތުރުވެގެން ދިޔުމަށްޓަކައި. އެހެންވީމަ ހެޔޮކަންތަކާ ދިމާއަށް އައިމަ، ހެޔޮކަންތައް ކުރީމަ، އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު މިސްކިތަށް އައިމަ، ކޮންމެ ފަހަރަކު ނަމާދު ކުރީމަ، ޤުރުއާން ކިޔެވީމަ، ހެޔޮ ޢަމަލު ކުރީމަ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އެވަގުތު އިތުރުވެގެން ދާނެ. އޭގެ ބާރުގަ އިތުރު ހެޔޮކަންތައް ކުރުމަށް އަޅުގަނޑުމެންނަށް ބާރު ލިބިގެން ދާނެ. ހަމަ އެގޮތަށް ފާފައަށް އަރައިގަތީމަ، އުރެދުންތަކަށް އަރައިގަތީމަ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން މަދުވެ އުނިވެގެން ދާނެ. އެހެންވެގެން ތިޔަބޭފުޅުން އަޑުއައްސަވާނެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައި ބޮޑެތި ފާފަތަކުގެ ވާހަކަ ޛިކުރު ކުރައްވަމުން އައިސް، ރާ ބޯ މީހާ، ޒިނޭ ކުރާ މީހާ، ވައްކަން ކުރާ މީހާ، މި މީހަކު އެ ފާފައަށް އަރައިގަންނަ އިރުގަ އޭނަ އެހުންނަނީ އީމާންކަމުގެ މަތީގައެއް ނޫނޭ. މާނައަކީ އޭނަ ކިބައިން އީމާންކަން ނިގުޅިގެން ދޭ އެވަގުތުގަ. ފަހުން އެނބުރި އަންނަނީ، އަންނައިރުގަ އަންނަނީ މަދުވެ އުނިވެގެންނޭ. ސަބަބަކީ އޭނާ އެ ކުރި ފާފާގެ ސަބަބުން. އެއްކޮށް އޭނަ ކިބައިން އީމާންކަން ނިގުޅިގެން ގޮސް އެނބުރި ނާންނަ ގޮތަކަށް ނޫން. އެހެން ނަމަވެސް، އެ ފާފަ ކުރާ ވަގުތު އޭނަޔަށް ރައްބުލް ޢާލަމީން ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ޢަމަލަށް ބައްލަވާވޮޑިގެންވާ ކަމާ، އެޔަށް ޖަޒާ ދެއްވާނެކަން އޭނަގެ ހިތުގެ އަޑިން ޤަބޫލުކޮށް، ފުރިހަމަ ތެދުކުރުމަކާއެކު ތެދުކުރެވިގެން ހުރި ނަމަ، އޭނަ އެވަގުތު އެ ފާފަޔަށް އަރާ ނުގަންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ބަސްފުޅުތަކުން ނުވަތަ މި ޙަދީޘް ބަސްފުޅުތަކުން އެނގިގެން މިދަނީ. އެހެންވެގެން އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ވިދާޅުވެފަ މިވަނީ، خالفتنا المرجئة في ثلاث. ތިން ކަމަކުން ތިމަންމެންނާ މުރްޖިއާންނާ މިވަނީ ޚިލާފުވެފައި، ތަފާތުވެފައި، ތިން ކަމެއްގަ. އެއްކަމަކީ އެއީ، އީމާންކަން އެއީ ދުލުން ބުނެވޭ ބުނުމަކާ އަދި ޢަމަލު ކުރުމެއް. އަޅުގަނޑު ކުރީގެ އެ ތަފްޞީލަށް މިދިޔައީ. އެހެނަސް އެބައިމީހުން ބުނަނީ އެއީ ޢަމަލު ކުރަން ޖެހޭ ކަމެއް ނޫނޭ، ހަމައެކަނި ދުލުން އިޤުރާރުވީމަ ފުދޭ ނުވަތަ ދުލުން ބުނީމަ. އީމާންކަން އިތުރުވެ އުނިވެޔޭ ތިމަންމެން އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއަކީ. އެއާ ޚިލާފަށް އެބައިމީހުން ބުނަނީ އީމާންކަމަކަށް އެއްވެސް އަސަރެއް ނުކުރާނެ. މާނައަކީ އެއީ އުނިވެ އިތުރުވާ އެއްޗެއް ނޫނޭ. އެއީ ގަނޑުވެފަ އޮންނަ އެއްޗެއް ފަދަ އެއްޗެކޭ. މާނައަކީ އެކަށް ބަދަލެއް ނާންނާނެ. އެހެންވީމަ އީމާންކަމާ އެކުގަ އޭނަ ކުރާ ހެޔޮ ޢަމަލަކުން އެކަން އިތުރު، އީމާންކަމެއް އިތުރުވެގެން ނުދާނެ. އަދި ހަމަ އެހެންމެ އޭނަ އުރެދޭ އުރެދުމަކުން އޭނައަކަށް ގެއްލުމެއް ވެސް ނުވާނެ. ހަމަ އެގޮތަށް އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއަކީ، ދުލުން އިޤްރާރުވާން، ހިތުގެ އަޑިން ހިތުން ކަނޑައަޅާފަ ދުލުން އިޤްރާރުވެ އަދި ޢަމަލު ކުރަން ޖެހޭ ކަމަށް. އެހެނަސް އެބައިމީހުން އެކަމަށްވެސް އިންކާރު ކުރޭ. މާނައަކީ ކޮންމެހެން އެމީހާ ހިތުގެ އަޑީގަ ބާއްވާކަށް ނުޖެހޭ އޭނަގެ އީމާންކަން، އޭނަގެ އިޤްރާރު ވުން، މާނައަކީ އިޢުލާނު ކުރީމަ ފުދޭނެ އޭނަގެ އީމާންކަން. މިފަދަ ޚިލާފްތަކެއް ހުރިއިރު އަޅުގަނޑުމެން އެނގެން ދަނީ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲގެ މި ބަސްފުޅުން އެކަލޭގެފާނަކީ އެއީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތު ޢަޤީދާގެ އަހުލުވެރިއެއްކަން. އޭގެ އިތުރުން އުފެދިގެން ދިޔަ އަނެއް މައްސަލައަކީ ޞަޙާބީ ބޭކަލުންގެ ދަރަޖަތަކާ މެދުގަ ޚިލާފްތަކެއް އުފެދިގެން ދިޔުން. ތިބޭފުޅުން ވާނެ އަޑުއައްސަވާ، މިސާލަކަށް ޢަލީ ރަޟިޔަﷲ ޢަންހު، ޢަލީގެފާނު ނުވަތަ އާލު ބައިތުންނާ ބެހޭ ގޮތުން ނުވަތަ އެބޭކަލުންނާ މެދުގަ ހިސާބަށްވުރެ މައްޗަށް އެބޭކަލުން ގެންދަވާ، އެބޭކަލުންނަކީ އެއީ އެހެން ޞަޙާބީ ބޭކަލުންނަށްވުރެ މަތިވެރި ބޭކަލުން ކަމުގަ ދެކެ އެބޭކަލުންނާ މެދުގަ ޙައްދު ފަހަނައަޅާ ދިޔަ ބަޔަކު އުފެދިގެން ގޮސްފަވަނީ. އޭގެ ތެރޭގަ ޝިޢީންގެ ތަފާތު ފިރުޤާތައް ހިމެނޭ. އެހެނަސް އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲއަކީ އޭގަ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތު ޢަޤީދާގެ ބޭކަލެއްކަން އަޅުގަނޑުމެން އެނގެނީ. އެކަލޭގެފާނު ވިދާޅުވި، "من قدم عليا على أبي بكر وعمر." ޢަލީގެފާނު، ޢުމަރުގެފާނު، އަބޫބަކުރުގެފާނުގެ މައްޗަށް ނަގާފި ކަމަށް ވާނަމަ، މާނައަކީ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނަށްވުރެ މާތް ބޭކަލެއް ގޮތުގަ ޢަލީގެފާނު ދެކިއްޖެ ކަމަށް ވާނަމަ، އެމީހަކީ އެއީ މުހާޖިރުންނާ އަންޞާރުންގެ މައްޗަށް އުރެދިގަނެ، އަދި އެބޭކަލުންގެ މަގުން އެއްކިބާވެފައިވާ މީހެކޭ. އަދި ތިމަން ބިރުފުޅުގެން ވަޑައިގަންނަމޭ، އެފަދަ މީހަކު ކުރާ ހެޔޮ ޢަމަލަކުން އޭނަ މަންފާ ނުކުރާނެ ކަމަށް. ސަބަބަކީ އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުންނާ އަދި އެބޭކަލުންގެ ތެރޭގަ، މާނައަކީ އުޅުއްވި ޞަޙާބީ ބޭކަލުންނަށް، އަބޫބަކުރުގެފާނާ، ޢުމަރުގެފާނާ، ޢުޘްމާނުގެފާނާ، ޢަލީގެފާނާ އެކުގަ އުޅުއްވި ބޮޑެތި މަތިވެރި ޞަޙާބީ ބޭކަލުންގެ އިޢުތިޤާދާ އެބޭކަލުންގެ ބަސްފުޅުތަކުން މި އުއްމަތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށްފަހުގަ އެންމެ މާތް ބޭކަލަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ޚިލާފެއް ނެތް ގޮތުގަ. އެއަށްފަހުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު، އެއަށްފަހުގަ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު، އެއަށްފަހުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު. މި ބޭބޭކަލުންގެ ކުރިއަށް ޢަލީގެފާނު ގެންނެވުމަކީ އެއީ ފަޟްލުގެ ތަފާތުކަމެއް. ލޯބިވެތި އަޚުންނޭ، މިއިން ކޮންމެ ބޭކަލަކަށް ވެސް ލިބިފަވޭ ޚާއްޞަ މަތިވެރިކަމެއް. އެ މަތިވެރިކަމުގެ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން މިދައްކަނީ. ޢަލީގެފާނަކީ ނަސަބުގެ ގޮތުން އާދަޔާ ޚިލާފު މަތިވެރިކަމެއް ލިބިވަޑައިގެން، ތަރުބިއްޔަތުގެ ގޮތުން އާދަޔާ ޚިލާފު މަތިވެރިކަމެއް ލިބިވަޑައިގެން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތަރުބިއްޔަތުވެވަޑައިގެންނެވި، އެކަލޭގެފާނުގެ ދަރި ކަނބަލުންނާ ކައިވެނި ކުރައްވައިގެން އުޅުއްވި އެކަލޭގެފާނުގެ ދަބިދަރިކަލެއް. އެއާ މެދު ޝައްކެއްވެސް ނެތް. އެކަލޭގެފާނުގެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބޭގެ ދަރިކަލުން. އެހެންނަމަވެސް، މި އުއްމަތުގެ ޢާއްމު މިންގަނޑުގަ އެންމެ މަތިވެރި ބޭކަލަކީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށްފަހު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު. މާނައަކީ ޚިލާފަތު އެބޭކަލުންނަށް ލިބިވަޑައިގެންފަ އެވަނީ މަތިވެރިކަމާ މާތްކަމުގެ ތަރުތީބުން. އާދެ، އިމާމް ޘައުރީ ރަޙިމަހުﷲ ނުވަތަ ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޙިފްޡު ނުވަތަ ހިތުދަސް ކުރެއްވުން ނުވަތަ ޢިލްމު އުނގެނިވަޑައިގެންނެވުމުގެ ބާރު ނުވަތަ ހިތުގަ ކަންކަން ދަސްކުރައްވާފަ ބެހެއްޓެވުމުގެ ބާރަކީ އާދަޔާ ޚިލާފު ބާރެއް. އަޅުގަނޑު ތިބޭފުޅުން ހަމަ ހަނދުމަފުޅު ހުންނާނެ ވަރަށް ގިނަ ބޭކަލުންގެ ވާހަކަ މި މަޖްލިސްތަކުގަ ދައްކާފަވާނެ. އެބޭކަލުންގެ ހިތުދަސްކުރުމުގެ ބާރު ގަދަކަމާ ބެހޭ ގޮތުން. އެކަހަލަ އަޖާބު ކުރަނިވި ބޭކަލެއް އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲއަކީ. އެކަލޭގެފާނު ހިތުދަސް ކުރެއްވުމާ ބެހޭ ގޮތުން އައިސްފަވާ ގޮތުން އެކަލޭގެފާނު އެއްޗެއް އަޑުއައްސަވައިފި ކަމަށްވާނަމަ، އެހިސާބުން އެއްޗެއް ހިތުގަ ވަގުތުން ފޮރުވިގެންދޭ. މާނައަކީ އެއްޗެއް ހިތުގަ ރައްކާ ކުރެވިގެންދޭ ހަމަ އެ މަޖިލިސްގެ އެތަނުގަ އެވަގުތުގަ ނުވަތަ އޭގެ އެތައް ޒަމާނެއް ފަހުން ވެސް އެ ކަލޭގެފާނާ ސުވާލު ކުރެވިއްޖެ ކަމަށްވާނަމަ، އެއްވެސް އޮޅުމެއް ނެތި އެ ވާހަކައެއް ވިދާޅުވެ ދެއްވާ. އެހެންވެގެން އެކަލޭގެފާނުގެ އަރިހުން އައިސްފަ މަޝްހޫރު ބަސްފުޅެއް މީ، "ما استودعت أذني شيئا قط إلا حفظته." ތިމަން ކަލޭގެފާނުގެ ކަންފަތަށް އިވިއްޖެ އަޑެއް ކަމަށްވާނަމަ، ދެން އެ އަޑެއް އެއީ ތިމަން ކަލޭގެފާނުގެ ހިތުގަ ރައްކާ ކުރެފައިވާ އަޑެއް ކަމުގަ ނުވެ ނުދޭ. އެހެންވެގެން ބައެއް ފަހަރު ބައެއް އެއްޗެހި އަޑު އިވޭން ފެށީމަ، ތިމަން ކަލޭގެފާނުގެ ދެކަންފަތްފުޅު ބަންދު ކުރައްވަމޭ. މާނައަކީ ނުރުހެވޭ ކަހަލަ އެއްޗެއް، ނުރަނގަޅު އެއްޗެއް މިސާލަކަށް މީހަކު ބުނާ އަޑު އިވުނީމަ، ތިމަން ކަލޭގެފާނުގެ ކަންފަތްޕުޅު ރައްކާ ކުރައްވަމޭ. ސަބަބަކީ އެ ބުނެވޭ އެއްޗެއް ތިމަން ކަލޭގެފާނުގެ ހިތުގަ ޤަރާރުވެ ނުވަތަ ހިތްޕުޅުގަ ދަސްވެފަ އޮވެދާނެ ކަމަށްޓަކައި. އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲއަކީ ކުރިން އަޅުގަނޑު މިދެންނެވި ފަދައިން ހިތުގެ އަލިކަން ބޮޑު ބޭކަލަކަށްވާތީ ވަރަށް ތުއްޕުޅުގަ ކީރިތި ޤުރުއާން ދަސްކުރައްވައިފި. އަދި ބައްޕާފުޅުގެ މަސައްކަތްޕުޅުން އެކަލޭގެފާނަށް ތަފާތު ހިސާބުތަކަށް ފޮނުއްވަވައިގެން ޢިލްމު އުނގަންނަވައި ދެއްވާފަ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން ހާހުން މަތީގައި އުޅެނީ އެކަލޭގެފާނުގެ ބޮޑެތި އުސްތާޛުން. ލޮބެތި އަޚުންނޭ، އަޅުގަނޑުމެން އެ ބޭބޭކަލުންނޭ ނުވަތަ އުސްތާޛުންނޭ މިދަންނަވަނީ މި ޒަމާނުގަ މި އޮންނަހެން ކުލާހަށް ވަދެލާފަ، ކުދިންނަށް ކިޔަވާލަދީފަ، ނުވަތަ ގަޑި ނަގާދީފަ، ދެން ގޮއްސަ އުޅޭނެ ގޮތަކަށް އުޅެ، ކާނެ އެއްޗެއް ކާ، ބޯނެ އެއްޗެއް ބޮއެ، ހިނގާނެ ހިނގުމެއް ހިނގާ، އެ ބާވަތުގެ ބޭކަލުންގެ ވާހަކައެއް ނޫން، މީހުންގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. މި ބޭކަލުންނަކީ މަޝްހޫރު ބޮޑެތި ޢިލްމުވެރިން، އުއްމަތް ދެކެފައިވާ އެއިން ކޮންމެ ބޭކަލަކީ ޢިލްމުގެ ކަނޑެއް. އެހެންވީމާ، އަޅުގަނޑު ކުރިން މި ދެންނެވި ފަދައިން، އެފަދަ ބޮޑެތި ޢިލްމުވެރިންތަކެއް އެތައް ބައިވަރު އެއީ އެއްދަރިވަރެއްގެ އުސްތާޛުން ކަމަށް ވާނަމަ، އެ ދަރިވަރުގެ ޢިލްމުވެރިކަމާމެދު އަޅުގަނޑުމެން ފިކުރު ކޮށްލީމާ ޖަވާބަށް ފުދޭނެ. މި ބޭބޭކަލުންނަކީ މުޅިން ޢިލްމަށް ހުސްވެވަޑައިގެން ތިއްބަވާ، އެބޭކަލުންގެ ޢިލްމު ފެތުރުވުމުގަ މުޅި ޙަޔާތުގެ ހުރިހާ ވަގުތެއް ހޭދަކުރައްވާ، ދަރިވަރުންނަށް އަރިހުގަ ތަރުބިޔަތު ދެއްވަމުން ގެންދަވާ ބޭކަލުން. މިއަދު އަޅުގަނޑުމެންނަށް ވަރަށް ނުފެންނާނެ. އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގަ ދީނީ ޢިލްމު އުނގެނޭ ތަންތަނުގަ ވެސް، ކުދިންގެ ކިބާގަ ވެސް، އުސްތާޛުންގެ ފަރާތްޕުޅުން ޢާއްމު ދިރިއުޅުމުގެ އަޚްލާޤުތަކާ އުޅުމާ ގުޅުންތަކުގެ ކަންކަން ދަސްކުރެވެމުން ދާތަނެއް. ސަބަބަކީ، އުސްތާޛުންނާ އެކުގަ މުލާޒަމާކޮށްގެން އެކީގަ އެއްވަގުތެއްގަ ކެއުން ބުއިމާ، ހިނގާ ބިނގާ ވުމާ، މިސްކިތަށް އައުމާ ދިއުމާ، މިކަންކަމަކީ އަޅުގަނޑުމެންނަށް ފެންނަ ކަންކަމެއް ނޫން. އެކަންކަން ނަޤުލު ކުރެވުމުން އުސްތާޛުންގެ ފަރާތުން ތަރުބިޔަތު ލިބެމުން ދިޔާމަ، ދަރިވަރުން މިވަނީ ޙަޤީޤަތުގަ އުސްތާޛުންގެ ދަރިވަރުންނަށް. އެހެންޏާ ހަމަ ބޭކަލަކު ތައްޔާރުވެލައިގެން އައިސް ޕްރޮގްރާމެއް ނުވަތަ ވަކި ގޮތަކަށް ހުށަހަޅާލުމަށް ފިލާވަޅެއް ތައްޔާރުކޮށްލަން އައިސް ކުލާސްރޫމް ތެރޭގައި ހުށަހަޅާލުމަކަށްފަހުގަ ދެން ޓެސްޓެއް ދިނީމާ ނިމުނީ ގޮތުގަ ދާ ކިޔެވުމަކީ ޙަޤީޤަތުގަ ދަރިވަރުން އުސްތާޛުގެ ޚާއްޞަ ދަރިވަރުން ގޮތުގަ ދަރިވަރު ވެގެންދާނެ ކަންކަމެއް ނޫން. އެކަލޭގެފާނުގެ މަޝްހޫރު ބައެއް ފިޤުހީ މައްސަލަތައް ނުވަތަ ޢިލްމުވެރިކަމާ ބެހޭ ގޮތުން އައިސްފައިވާ ބަސްފުޅުތަކުގެ ތެރޭގަ ހިމެނޭ، لا حول ولا قوة إلا بالله، لا حول ولا قوة إلا بالله. މީގެ މާނާގަ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެއްވެސް މީހަކަށް އިބަ އިލާހު ދެއްވަވާފައިވާ ދެއްވުމެއް ނުދެވޭނެ. މާނައަކީ ﷲ ތަޢާލާ ދެއްވި ދެއްވުމެއް އެހެން އެއްވެސް ފަރާތަކަށް ނުދެވޭނެ. ނުވަތަ އެޔާ އެއްހަމަ ދެވުމެއް ނުދެވޭނެ. އަދި އިބަ އިލާހު ސަލާމަތް ކުރައްވާ، ނަޖާ ކުރެއްވެވި ކަންކަމަކުން ނުވަތަ އެ ގޮތަށް އެ ފެންވަރުގަ އެހެން ފަރާތަކަށް ނަޖާ ކޮށެއް ނުދެވޭނެ. މި ބަސްފުޅުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ އެބަ ކިޔަން، لا حول ولا قوة إلا بالله. މާނައަކީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ ބާރެއް އާރެއް ލިބިގެންނެއް ނުވޭ. އަޅުގަނޑުމެންނަކަށް ނެތޭ އެއްވެސް އާރެއް ބާރެއް، އެ އިލާހު ޙަޟްރަތުގެ އާރާ ބާރާ ވަނީ. މި ބަސްފުޅުގެ ތަފްސީރުގަ އެކަލޭގެފާނު އެގޮތަށް ވިދާޅުވެފަ. އޭގެ އިތުރުން ވިދާޅުވަނީ، ވެރިޔާޔަށް، މިސާލަކަށް ޚަލީފާޔަށް ނުވަތަ ރަސްގެފާނަށް ނުވަތަ ރަސްކަމުގަ ހުންނަ ފަރާތަކަށް ކަންކަމަށް، ހެޔޮ ކަންކަމަށް އަމުރުކޮށް ބުނެދޭން ވާނީ ރަނގަޅަށް އެކަން ދަނެގެންނޭ. މާނައަކީ އޭނަޔަށް އަމުރު ކުރާ ކަމެއް އަދި ނަހީ ކުރާ ކަމެއްގެ ޢިލްމު ރަނގަޅަށް ލިބިގެން ހުރޭ. އަދި އޭނަޔަކީ އޭނާ އެކުރާ އަމުރަށް ޢަމަލު ކުރާ މީހެއް ކަމުގަ ވާންޖެހޭނެ. މާނައަކީ އޭނަ ހެޔޮކަމަކަށް އަމުރު ކުރާއިރު އެކަން ކުރާ މީހެއް ކަމުގަ ވާންޖެހޭނެ. އަދި އެ ނަހީ ކުރާ ކަމަކުން ދުރުހެލިވެގެންވާ މީހެއް ގޮތުގަ ވާންޖެހޭނެ. އެފަދަ ގޮތެއްގަ އޭނަ ހުރޭ، އޭނަ އަމުރު ކުރަމުން ގެންދަން ވާނީ. ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާނުގަ، لا تلهيهم تجارة ولا بيع عن ذكر الله، ނޫރު ސޫރަތުގެ 37 ވަނަ އާޔަތުގަ މިވާ ބަސްފުޅާ ބެހޭ ގޮތުން އިމާމް ސުފްޔާން ޘައުރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އަޑުއައްސަވާތި މި ހަމަ މުހިއްމު ތަންކޮޅެއް. ވިދާޅުވަނީ، كانوا يشترون ويبيعون ولا يدعون الصلوات المكتوبات في الجماعة. ބައްލަވާ އިނގޭތޯ، މީ ވަރަށް މުހިއްމު ނުކުތާއެއް. އަޅުގަނޑު ކުޑައިރުކޮޅެއް ފަހުން ދާނަން އެކަލޭގެފާނުގެ ސީރަތުން މިތަންކޮޅަށް. މި ވިދާޅުވަނީ މި އާޔަތުގަ، لا تلهيهم تجارة ولا بيع عن ذكر الله، އެބައިމީހުންނަށް، އެބައިމީހުންގެ ވިޔަފާރީގެ ސަބަބުން ނަމާދާ ﷲގެ ޛިކުރު ކުރުމާ އެބައިމީހުން ޣާފިލް ނުކުރުވައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ތަޢުރީފުގެ ބަސް ވަޙީ ކުރައްވާފައިވާ ބައެއް ނޫރު ސޫރަތުގަ. ޙަޤީޤަތުގަ ޙަޤީޤީ މުއުމިނުންގެ ސިފައެއް، އެބައިމީހުންގެ ވިޔަފާރީގެ ސަބަބުން ﷲގެ ޛިކުރު ކުރުމާ ނަމާދުން އެބައިމީހުން ޣާފިލް ނުކުރުވައި. މާނައަކީ ނަމާދުގެ ވަގުތުގަ ނަމާދު ކުރުމާ ޛިކުރު ކުރުން މަތީ އެބައިމީހުން ދެމިތިބޭ ވިޔަފާރިވެރިން ކަމުގަ ވެސް. ކިތަންމެ ބޮޑެތި ވިޔަފާރިތަކެއްގަ އެބައިމީހުން މަޝްޣޫލުވެ އުޅުނު ކަމުގަ ވެސް. އެކަލޭގެފާނު މި ވިދާޅުވަނީ އެބައިމީހުންނަކީ ގަނެ ވިއްކާ އުޅޭ މީހުންނޭ. މި އާޔަތުގަ މިއަންނަ ބަސްފުޅުން އެނގިގެންދަނީ، މި އާޔަތުގަ މި ޛިކުރު ކުރެވެނީ ގަނެ ވިއްކާ މީހުންގެ ވާހަކަ. މާނައަކީ ވިޔަފާރި ކުރާ ބޮޑެތި ވިޔަފާރިވެރިންގެ ވާހަކަ. އެހެން ނަމަވެސް، އެބައިމީހުން އެކުރާ ވިޔަފާރީގަ، އެބައިމީހުން އެކުރާ ވިޔަފާރީގެ ސަބަބުން ފަރުޟު ނަމާދުތައް ޖަމާޢަތުގަ އަދާ ކުރުމަށް އެބައިމީހުންނަށް ހުރަހަކަށް ނުވާ މީހުން ބޭކަލުންނޭ. މާނައަކީ މި ހުރިހާ ބައި ޖަމާ ކުރީމަ މި އާޔަތުގަ މިވާ ތަޢުރީފު ލިބުން. މި އާޔަތުގަ މިވަނީ އެއްގޮތަކަށްވެސް ވިޔަފާރިއެއް ނުކުރާ، ވިޔަފާރި ކުރުން ދޫކޮށްލާފަ، ހަމައެކަނި އަޅުކަމުން ހުސްވެގެން ތިބޭ މީހުންގެ ވާހަކައެއް ނޫނޭ. މި އާޔަތުގަ މިވަނީ ވިޔަފާރި ގަދަޔަށް ކޮށްއުޅޭ ބޮޑެތި ވިޔަފާރިވެރިންތަކެއްގެ ވާހަކައެއް. އެބައިމީހުންގެ ވިޔަފާރީގެ ސަބަބުން އެބައިމީހުން ﷲ ތަޢާލާގެ ޛިކުރު ކުރުމަށް، ޚާއްޞަކޮށް ފަރުޟު ނަމާދުތައް ޖަމާޢަތުގަ އަދާ ކުރުމަށް އެބައިމީހުންނަށް ހުރަސް ނޭޅޭ ނުވަތަ ހުރަހަކަށް ވިޔަ ނުދޭ ބޭކަލުންނޭ. އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އާ ބެހޭގޮތުން އައިސްފަވޭ މި ބަސްފުޅު ރަނގަޅަށް އެނގިވަޑައިގެން ހުންނެވި ބޭކަލެއް ގޮތުގަ. އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ވެވަޑައިގެންނެވި ބޮޑު ވިޔަފާރިވެރިއެއް ގޮތުގަ، އަމިއްލަ ތަނަވަސްކަމުގަ އުޅުއްވި ބޭކަލެއް ގޮތުގަ. ނަތީޖާއެއް ގޮތުން އެކަލޭގެފާނަށް ވެރިކަމުގެ ފަރާތުން އެތައް ފަހަރަކު ހުށައެޅުނު ތަފާތު މަޤާމްތަކާ މަންޞިބުތަކަށް އެކަލޭގެފާނު ނޫނެކޭ ވިދާޅުވި. ބޭނުންވެވަޑައި ނުގަންނަވާ ހަދިޔާއެއްވެސް، އެހީއެއްވެސް، މަޤާމެއްވެސް، މަންޞިބެއްވެސް. އަމިއްލަ މަސައްކަތްޕުޅުން އުޅުއްވަން މަސައްކަތް ކުރެއްވި. އަޅުގަނޑު ކުރީގަވެސް ތަފާތު މަޖްލިސްތަކުގަ ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވާފަވާނެ. މީހަކު އޭނަގެ އަމިއްލަ މަސައްކަތުން ފުދުންތެރިވެގެން އުޅޭ ކަމަށް ވާނަމަ، އެމީހަކަށް ފަތުވާ ދިނުމަށް ބަސްބުނުމުގަ، ޙައްޤަށް ބަސްބުނުމުގެ ބާރު ލިބިގެން ވާނެ. ސަބަބަކީ އެހެން ފަރާތަކުން އެހީއާ މަދަދު ނަގަމުންދާ ކަމަށް ވާނަމަ، އެމީހަކަށް ޙައްޤު ބަސް ބުނެ ހެދުމުގަ އުނދަގޫތަކަކާ ކުރިމަތިލާން ޖެހެން އެއީ ހަމަ ހިނގާފާނެ ކަމެއް. އެހެންވީމަ، އިމާމް ސުފްޔާން ޘައުރީ ރަޙިމަހުﷲ ފަދަ ބޭބޭކަލުންނަކީ އަމިއްލަ މުއްސަނދިކަމާ ވިޔަފާރިން ފުދިވަޑައިގެން އުޅުއްވި މުއްސަނދި ބޭކަލެއް. އޭގެ އިތުރުން އެކަލޭގެފާނު ވެވަޑައިގެންނެވީ އަޅުވެރި ޒާހިދު ބޭކަލެއް ގޮތުގަ. ބައްލަވާ، މުއްސަނދިކަމާ އެކުގަ ވިޔަފާރި ކުރައްވައިގެން ތަނަވަސްކަން ހޯއްދަވާ، އެ ތަނަވަސްކަން ކިހާވަރަކަށްތޯ؟ ތަނަވަސްކަން ހުރި މިންވަރީ ލޮބުވެތި އަޚުންނޭ، އެކަލޭގެފާނުގެ ތަނަވަސްކަމުން މީސްތަކުން ޙައްޖަށް ފޮނުއްވާ އުޅުއްވެވި. މީސްތަކުން ޙައްޖަށް ފޮނުއްވަވާ އުޅުއްވި. ބުނެވޭ ގޮތުން ޙައްޖު މޫސުން ކައިރިވީމަ އެކަލޭގެފާނު ވިދާޅުވޭ، އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ޒަމާނު މިސާލު ގުރޫޕެއް މި ހައްދަވަނީ. ވިދާޅުވަނީ ޙައްޖަށް ދާން ބޭނުން އެންމެން ފައިސާ ގެންނާށޭ ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅަށް. ދެން އެއަށްފަހުގަ ދަތުރަށް ކޮންމެ ބަޔަކުވެސް ކޮންމެ މީހަކުވެސް ދަތުރަށް ބޭނުންވާނެ މިންވަރު މި ގެނެސްދެނީ. އެއާ އެކުގަ ދެން ދަތުރުގެ ހުރިހާ ޚަރަދުތަކެއް މި ކުރެވެމުން ދަނީ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲގެ ފަރާތްޕުޅުން. މަންޒަރު މި ފެންނަނީ ގުރޫޕަށް ފައިސާ ނަގައިގެން ގުރޫޕްގެ ހުރިހާ ޚަރަދެއް އެއްފަރާތަކުން ބަލަހައްޓަމުންދާ ގޮތަށް، އެހެންނޫންތޯ؟ އެއަށްފަހުގަ ޙައްޖުގެ ހުރިހާ ކަމެއް ނިމިގެން އެނބުރި އައުމުގެ ކުރީގަ ސުވާލު ކުރައްވާ، އެއްވެސް މީހަކު ބޭނުންހޭ އަނބިދަރިންނަށް ހަދިޔާ ގެންދަން؟ މިސާލަކަށް އަބަދުވެސް އަޅުގަނޑުމެން އެނގޭނެ މައްކާއިން މަދީނާއިން ޙައްޖުގަ ބޭނުންވާނެ އާއިލާއަށް ކޮންމެސް އެއްޗެއް ގެންދަން. އެގޮތަށް ބޭނުންވާ އެއްޗެތިވެސް އެ އެންމެން ގަނެގެން އެނބުރި ރަށަށް ދިޔާމަ، ދެން އެކަލޭގެފާނު ބާއްވަނީ ވަލީމާއެއް ނުވަތަ ބޮޑު ކެއުމެއް ބައްދަލުވުމެއް ބާއްވާ ހުރިހާ އެންމެން ކައި ނިމުނީމާ، ދެން އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ އެއިން ކޮންމެ މީހަކު ދަތުރަށްޓަކާ ދެއްކި ހުރިހާ ފައިސާއެއް، ކޮންމެ މީހަކު ގެނައި ފައިސާތައް ވަކިން ހަމަ ކޮތަޅެއްގަ ކޮންމެ މީހަކަށް އެ ފައިސާ އަނބުރާ ދެއްވަވާކަން. މާނައަކީ ޙައްޖުގެ ހުރިހާ ކަމެއް، އަދި ގެޔަށް ގެންނަން ބޭނުންވާ އެއްޗެއް ގަތުމާ ހުރިހާ ކަމެއްވެސް އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އަމިއްލަ ޚަރަދުގަ ކޮށްދެއްވަމުން ގެންދެވި. އެހެންވީމާ، އެފަދަ ތަނަވަސްކަމެއްގަ އެކަލޭގެފާނު އުޅުއްވިއިރުގަ ޢިލްމުވެރިކަމާ ޒާހިދުކަން އެއީ އުއްމަތް އެކަލޭގެފާނަށް އިންތިހާޔަށް ބޭނުންޖެހިފައިވާ ފަދަ ބޭކަލެއް. ޢަބްދުއްރަޙްމާން ބުން މަހްދީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ނުދެކެމޭ، ދެކިވަޑައެއް ނުގަންނަވަމޭ، އިމާމް ސުފްޔާނު ޘައުރީއަށްވުރެ ހިތްޕުޅު ބަލި، ﷲ އަށް ބިރުވެތިވުން ބޮޑު ބޭކަލެއް. ހިތްޕުޅު ބަލި، ﷲ އަށް ބިރުވެތިވުން ބޮޑު ބޭކަލެއް. ރިވާވެގެން އައިސްފަވޭ، އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ކަލޭގެފާނަކީ ބޮޑު ޢިލްމުވެރި، މިސްކިތްކޮޅުގަ އިންނަވައިގެން މީސްތަކުންނަށް ޢިލްމު އުނގަންނަވާ ދެއްވަވާ، ޙަދީޘް ޢިލްމު އުނގަންނަވާ ދެއްވަވާ، ފިޤުހު ޢިލްމު އުނގަންނަވާ ދެއްވަވަމުން ގެންދެވި ބޭކަލެއް. އެކަމަކު، އެކަލޭގެފާނުގެ މަޖްލިސްތަކުގަ މަދު ފަހަރެއްގަ މެނުވީ މަރުގެ ޛިކުރު ނުކުރެވި ނުދޭ. އެކަލޭގެފާނަށް ބައެއް ދުވަސްތަކުގަ މަރުގެ ޛިކުރު ކުރެވުނީމާ އަސަރު ކުރާލެއް ބޮޑުކަމުން އެ ދުވަސް ދެން އެއާ ވިދުނު ދުވަސްތަކެއް އެކަލޭގެފާނަށް ގެއްލިގެންދޭ. މާނައަކީ ދެން އެކަލޭގެފާނު ނިކުމެވަޑައިގެން ނޫޅުއްވާ ދަރުސް ދެއްވުމާ ކަންކަމުގަ އެކަލޭގެފާނުގެ އަރިހަށް ގޮސްގެން ވެސް މީހަކަށް އެކަލޭގެފާނު ލައްވާ ޙަދީޘެއް ކިޔަވާ ނުވަތަ ފިޤުހީ މައްސަލައެއްގަ ފަތުވާ ހޯދާ ނުހެދޭ، އެކަލޭގެފާނަށް ވާހަކަފުޅު ނުދެއްކެވޭތީ. މަރާ މެދު ވިސްނާ ފިކުރު ކުރެއްވުން ބޮޑު ކަމަށްޓަކާ. އެހެންވީމަ، އިމާމު ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ވެވަޑައިގެންނެވި ކުރިން ދެންނެވި ފަދައިން ތަނަވަސްކަމާ މި ހުރިހާ ކަމަކާ އެކުގަ ޢިލްމުވެރިކަމާ އަދި ޒާހިދުކަން ވެސް ޖަމާ ކުރައްވާފަވާ ބޭކަލެއް. އަދި ރިވާވެގެން އައިސްފަވާ އަނެއްކަމަކީ، އިމާމު ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲ ކިބާގަ ހުރި އާދަޔާ ޚިލާފަށް ސަމާސަ ކުރައްވާ ބޭކަލެއް. ބައްލަވާ އިނގޭތޯ، މި ކިހާ އުނދަގޫ މައްސަލައެއްތޯ؟ އެހާ ވަރަޢަވެރި، ޒާހިދު، ޢިލްމުވެރި، ތަޤްވާވެރި ބޭކަލެއް ގިނަ ވަގުތުގަ އެ ބޭކަލެއްގެ ކިބައިން ފެންނާނީ މި ސިފަ، އެހެން ނޫންތޯ؟ ކިހާ އުނދަގޫވާނެތޯ ހޭނެ ނުވަތަ ހީލާނެ ވަގުތެއް ހޯދަން. އެހެންނަމަވެސް އެކަލޭގެފާނު ކިބާގަ ހުރި އާދަޔާ ޚިލާފު ކަމެއް އެއީ އެކީގަ އުޅުއްވާ ދަރިވަރުންނާ އަދި އެކީގަ އުޅޭ އެކުވެރިންނާގަ ހީ ސަމާސާ ކުރައްވާ އުޅުއްވުން. އެހެންނަމަވެސް ހަނދުމަފުޅު ކުރައްވާތި، މި އެއީ މިންގަނޑެއްގެ ތެރޭގަ މުރުއްވަތްތެރިކަން ނުގެއްލޭ ގޮތުގަ ހީ ސަމާސާ ކުރައްވާ އުޅުއްވާ ކަމަށް އައިސްފަވޭ. ހަމަ އާދަޔާ ޚިލާފަށް ފާހަގަ ކުރެވޭ ވަރަށް. އަދި ޢިލްމުވެރި ބޭކަލެއްގެ ގޮތަށް ސަމާސާ ކުރައްވާ ކަމަށް ވާނަމަ އިތުރަށް އެކަން ފާހަގަ ކުރެވިގެންދާނެ. ލޮބުވެތި އަޚުންނޭ، މީހަކު އަޅުވެރިވުމާ، ޒާހިދުވުމާ، ތަޤްވާވެރިވުމާ، ޢިލްމުވެރިވުމުގެ މާނަޔަކީ ދުނިޔޭގަ މިހިރަ ކަންކަމާ މީހާ ވަކިވެގެން ދިއުމެއް ނޫން. މިސާލަކަށް ހީ ސަމާސާ ކުރުން، އުފާކުރުން، ހިތްހަމަޖެހުން މިކަންކަން ދޫކޮށްލުމެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހުރިހާ ކަމެއް ޖަމާ ކުރައްވާފަވާ މަގެއް އަޅުގަނޑުމެންނަށް ދައްކަވާ ދެއްވާފަވަނީ. އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެނޭ ކުޑަކުދިންނާ ހަނގާ ކުރައްވާ، އަދި އެހެން ބޭކަލުންނާ ސަމާސާ ކުރައްވާ، އަދި ހިނިތުންވެވަޑައިގެން ހިނިފުޅު ވަޑުވާ އުޅުއްވާތަން. އެހެންނަމަވެސް މިންގަނޑުގެ ތެރޭގަ، އުސޫލުގެ ތެރޭގަ، ވަކި ދަރަޖައެއްގެ ތެރޭގަ. އަޅުގަނޑު ހިތުން މިހާރު ދަރުސް ނިންމާލާ ވަގުތުވެސް ހަމަ ކައިރި ވެއްޖެ. އެހެންނަމަވެސް، ނިންމާލުމަށް ކުރީގަ އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމާ ބެހޭގޮތުން ކުޑަ ވާހަކައެއް ދަންނަވާލަދޭން އެބަ ޖެހޭ. އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅު އައީ އުމުރުފުޅުން ވަރަށް ގިނަ ދުވަހު ދުނިޔޭގަ އުޅުއްވެވި. ބައެއް ބޭކަލުން އެކަލޭގެފާނުގެ ޢިލްމާ ބެހޭގޮތުން ވިދާޅުވެފަވޭ، ތިމަންމެން ޅައިރުގަ، ތުއްތު އިރުގަ، އިމާމް ސުފްޔާނުގެ އަރިހަށް އައިމޭ ސުވާލުކޮށް ޢިލްމު އުނގެނި، މިއަދު ތިމަންމެން މިވަނީ މުސްކުޅިވެފޭ. އެކަމަކުވެސް ތިމަންމެން ހަމަ އިމާމް ސުފްޔާނުގެ އަރިހުގަ ސުވާލު ކުރައްވަމުން ޢިލްމު އުނގެނެމުންނޭ މިދަނީ. މާނަޔަކީ، ޅަކުއްޖަކު ޅަ ޢުމުރުގަ އެކަލޭގެފާނު ދާދި ތުއްޕުޅުގަ ފަތުވާ ދޭން ފައްޓަވައިފި، މީސްތަކުންނަށް ޢިލްމު އުނގަންނަވާ ދެއްވަމުން ފައްޓަވައިފި. އެހާ އިރުގަ އެކަލޭގެފާނު އަރިހަށް އައިސް އަދި ތުއްތު ކުދިން ނުވަތަ ތުއްތު ޢުމުރުގަ އުނގެނެން ފަށާފަ އެންމެ ފަހުން އައިސް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެ ދަރިވަރު ނުވަތަ އެ ކުދިން މުސްކުޅިވެ، މުސްކުޅި ޢުމުރުގަ އެކަލޭގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނޭ ހިސާބަށް ދިޔަ. އެހެންވީމަ، އެކަލޭގެފާނު އުނގަންނަވާ ދެއްވުމުގަ ގިނަ ޒަމާންތަކެއް ހޭދަ ކުރައްވާފަވޭ. ރިވާވެގެން އައިސްފައިވާ ގޮތުން އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމުގެ ވަގުތުގަ އެކަލޭގެފާނު އަރިހުގަވާ ބޭކަލުންނަށް ދަންނަވަނީ ސޫރަތުލް ޔާސީން ކިޔަވާ ވިދާޅުވެ ދެއްވުމަށް އަރިހުގަ ކައިރީގަ. އެކަލޭގެފާނު އުޅުއްވީ ވަރަށް ބޮޑު އާލާސްކަންފުޅެއްގަ. ބުނެވޭ ގޮތުން އެކަލޭގެފާނު އެރޭ އުޅުއްވީ ބަނޑުގެ އުނދަގުލެއްގަ، މާނައަކީ، ގިނައިން ފާޚާނަޔަށް ދާން ޖެހޭ ފަދަ އުނދަގުލެއްގަ. އެހެންވީމަ، އެ އުނދަގުލުގެ ތެރޭގަ އުޅުއްވަމުން އެ އިޙްސާސްތަކާ އެކުގަ ދުނިޔެ ދޫކޮށް ހިނގައިދާނެ ކަމުގެ އިޙްސާސް ކުރެއްވިގެން ދަންނަވަނީ ސޫރަތު ޔާސީން ކިޔަވާ ދެއްވާށޭ. އަޅުގަނޑު މިތަނުގަ ޚާއްޞަކޮށް މި ވާހަކަ މި ފާހަގަކޮށްލަން ބޭނުންވީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ ކޮށް އުޅޭ ކަމެއް އެއީ މީހަކު މަރުވުމަށް ފަހުގަ އެމީހާގެ ކައިރީގަ، ޤަބުރު ކައިރީގަ ޔާސީން ސޫރަ ކިޔެވުން ނުވަތަ ޤުރުއާން ކިޔަވަމުން ގެންދިޔުން. އެއީ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުންގެ އަރިހުން ސާބިތުވާ ކަމެއް ނޫން. ސޫރަތު ޔާސީން މި ކިޔަވަން ޖެހެނީ ފުރާނަ ހުއްޓަ، މަރުވުމުގެ ކުރީގަ މަރަން ހާޒިރުވެފައިވާ މީހާ ނުވަތަ އެމީހާއަކީ މަރަން ހާޒިރުވެފައިވާ މީހެއް ކަމަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް ބުރަވެއްޖެ ކަމަށް ވާ ނަމަ، ދެން އެމީހެއް ކައިރީގަ ސޫރަތު ޔާސީން ކިޔަވަމުން ގެންދަވަންވީ، އެއީ އެމީހާޔަށް މަރުގެ މަތީގަ ލުއި ލިބިގެން ދާނެ ކަމަށް އައިސްފަވާތީވެ. އެއާ ޚިލާފަށް އެމީހާ މަރުވުމަށްފަހު، ދެން އެމީހާ ކައިރީގަ އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވުމަކުން އެމީހާ ކުރާނެ އެއްވެސް މަންފާއެއް ނޯންނާނެ. ސަބަބަކީ މިވަގުތު ދެން އަޅުގަނޑުމެން އެމީހާއަށްޓަކާ ނުވަތަ އެމީހަކަށްޓަކާ ކޮށްދޭން އެންމެ މުހިއްމު ކަމަކީ، އެމީހާގެ ދަރަންޏެއް އޮތްކަމަށްވާނަމަ، އަދާކޮށް ވަޞިއްޔަތެއް އޮތްކަމަށްވާނަމަ، އެ ވަޞިއްޔަތް ފުރިހަމަކޮށް، އަދި އެމީހެއްގެ ޖަނާޒާއަށް ކަންތައް ވީހާވެސް އަވަހަކަށް ނިންމުން. އަދި ކަށުނަމާދުގަ އެމީހަކަށް ހެޔޮ ދުޢާ ކޮށްދިނުން، އަދި އޭގެ ފަހުގަވެސް އެމީހަކަށް ހެޔޮ ދުޢާ ކޮށްދެމުން ގެންދިޔުން. އެހެންވީމާ، މަރުވުމަށް ފަހުގަ ދެން އެމީހެއް ކައިރީގަ ޔާސީން ސޫރަތް ނުވަތަ ޤުރުއާނުގެ ވަކި ހިސާބެއް ކިޔެވުމަކީ އެއީ އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުންގެ އަރިހުން އައިސްފަވާ ކަމެއް ނޫން. އެހެންވީމަ އިމާމް ސުފްޔާން އެކަލޭގެފާނު ލިބިލައްވާފަ ބޮޑު ޢިލްމާއެކުގަ އެ ދަންނަވަނީ، ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ސޫރަތު ޔާސީން ކިޔަވާ ވިދާޅުވެމުން ގެންދަވާށޭ. ކޮންމެއަކަސް ސޫރަތު ޔާސީން ކިޔަވާ ނުނިމެނިސް އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގަންނަވައިފި. ބުނެވޭ ގޮތުން އެ ރޭގަ ނުވަތަ އެ އާލާސްކަންފުޅުގެ ތެރޭގަ ގާތްގަނޑަކަށް 60 ފަހަރު، 60 ފަހަރު އެކަލޭގެފާނު ވުޟޫ ކުރެއްވި. 60 ފަހަރު ވުޟޫ ކުރެއްވީ އަޅުގަނޑު މި ދެންނެވީ، 60 ފަހަރު ބޮޑުކަމު ހާޖަތަށް އުނދަގުލާ އެކުގަ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން، ގިނަ ގިނައިން ފާހާނައަށް ދާން ޖެހުމުގެ ސަބަބުން ވަޑައިގަންނަވަން ޖެހިވަޑައިގެންނެވި. އެބޭކަލުންގެ އާދަފުޅަކީ ފާހާނައަށް ކުރައްވައިފިކަމަށް ވުޟޫ ގެއްލިއްޖެ ކޮންމެ ހާލަތެއްގަ ވުޟޫއެއް އަނބުރާ ކުރެއްވުން. އަބަދުވެސް ވުޟޫގެ މަތީގަ ތިއްބެވުމަށްޓަކައި. އެވެސް އަޅުކަމެއް. އެހެންވީމާ، އެހެން ވަޑައިގެންނެވޭ ކޮންމެ ފަހަރަކު ވުޟޫ އަނބުރާ ކުރައްވާ. އެގޮތަށް 60 ފަހަރު އެރޭގެ ތެރޭގަ ވުޟޫ ކުރެއްވި ކަމަށް އައިސްފަވޭ. އެ ހާލުކޮޅުގަ ވަނިކޮށް އަވަހާރަވެވަޑައިގަންނަވަނީ. ތިޔަބޭފުޅުން ކުރިން އަޑުއައްސަވާފަ ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ، ﷲގެ މަގުގަ ޖިހާދު ކުރަނިކޮށް، ހަނގުރާމަ ކުރަނިކޮށް ޝަހީދުވާ މީހާ، މަރުވެގެން ދާ މީހާ އެއީ ޝަހީދުންގެ އެންމެ މަތީ ދަރަޖަ. އެހެން ނަމަވެސް، އެއެއް ނޫން ހަމައެކަނި މި އުއްމަތުގެ ޝަހީދުންނަކީ. ޝަހީދުންގެ ތެރޭގަ ހިމެނޭ ބިނާއެއްގެ ދަށުވެގެން މަރުވާ މީހުން، ކަނޑުވެގެން މަރުވާ މީހުން، އަދި ހަމަ އެހެންމެ ބަނޑުގެ ބައްޔެއްގަ އުޅެ މަރުވެގެން ދާ މީހުން. އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވީ މި ބަނޑުފުޅުގެ އާލާސްކަންފުޅުގަ އުޅުއްވާ އެކަމުގެ ތެރޭގަ. އެހެންވީމާ، އެހާވަރަށް އެކަލޭގެފާނު އެ ޠާހިރު ވަޑައިގަތުން ލިބިވަޑައިގެން ހުންނަވާ އަދި މި އާލާސްކަންފުޅުގަ އަވަހާރަވެވަޑައިގެންނެވި. އެހެންވެގެން ބައެއް އުފާވެރި ހުވަފެންތައް އަރިހުގަ އުޅުއްވި ބޭބޭކަލުންނަށް ފެނިވަޑައިގެންފަވޭ. ބައެއް ހުވަފެންތަކުގަ އައިސްފަވޭ. ސުވާލު ކުރެވުނު އެކަލޭގެފާނަށް ހުވަފެނުގަ ފެނިގެން، ﷲ ތަޢާލާ ކަލޭގެފާނާ މެދުގަ ކިހިނެއް ކަންތައް ކުރެއްވި ހެއްޔޭ؟ ދެންނެވޭ، ތިމަން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފަ ވަނީ އެއިލާހު ނިޢުމަތް ދެއްވި ބޭކަލުންނާ އެކުގައި. އެއީ ނަބީ ބޭކަލުންނާ، ރަސޫލް ބޭކަލުންނާ، އަދި ޞިއްދީޤުންނާ، ޝުހަދާއުންނާ، ޞާލިޙުން، އެބޭބޭކަލުންނާ އެކުގައި ތިމަން ކަލޭގެފާނު ލެއްވެވި. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވީ ހިޖުރައިން 167 ވަނަ އަހަރު، ބައެއް ރިވާޔަތްތަކުގަ 61 ވަނަ އަހަރު ކޫފާގަ. ބަޞަރާގަ. އަޅުގަނޑު ކުރިން ދެންނެވި އެކަލޭގެފާނު އުފަންވެވަޑައިގެންނެވި، ދިރިއުޅުއްވީ ކޫފާގަ، އެހެންނަމަވެސް އަވަހާރަވެވަޑައިގެންނެވީ ބަޞަރާގަ. އެހެންވީމާ، ޢިރާޤުގަ އެކަލޭގެފާނު ޢާއްމު ގޮތެއްގަ އުޅުއްވުން ބިނާ ކުރައްވާފަވަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމާމް ސުފްޔާނު ޘައުރީ ރަޙިމަހުﷲގެ ފުރާނަފުޅަށް ރަޙްމަތް ލައްވަވާ، އުއްމަތަށްޓަކާ އެކަލޭގެފާނު ދޫކުރެއްވި ޢިލްމުގެ ހެޔޮ ޖަޒާ އެކަލޭގެފާނަށް މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ސީރަތުން ހިތްވަރު ލިބި، އެކަލޭގެފާނަށް އިޤްތިދާވުމުގެ ހިތްވަރު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ކީރިތި ޤުރުއާނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެކަލޭގެފާނުގެ އަރިހުން ފެންނަން ހުރި ކަންކަން ހިމެނޭ ގޮތުގަ އަޅުގަނޑު މި ދުޢާގެ ތެރޭގަ މި ޝާމިލް ކޮށްލީ. އިރާދަކުރެއްވިއްޔާ މިއަންނަ ހަފްތާގަ ވެސް އިތުރު އެހެން ބޭކަލަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމުގެ އުއްމީދުގަ ނިންމާލާނަން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. جزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.